오늘의 이야기 신발 신은 나무. 옛날 옛날 사이 좋은 두더지와 나무가 살았어요. 아이 추워. 두더지야 이리 와. 내가 바람을 막아줄게. 어때? 이제 안 춥지? 고마워. 너무 꽉 안지 마. 간지러워. 더 꽉 안으라고 이렇게. 이렇게 두더지와 나무는 항상 함께 놀았어요. 그러던 어느 날이었어요. 더워. 엄마, 나무도 덥겠죠? 그럼 당연히 덥지. 움직일 수가 있어야 시원한 우리 집으로 데려가지. 아유 참. 어떻게 하면 아기 나무가 시원해야 할까? 아기 두더지는 드디어 묘안을 생각해냈어요. 어디가 아픈 거야? 왜 나뭇잎이 누렇게 변한 거야? 햇빛을 못 쬐서 그런지 기운이 없어. 더울까 봐 내가 일부러 햇빛을 가려준 건데. 우리 같은 나뭇잎 꽃은 햇빛을 쬐야 하거든. 기운이 없어. 안 돼. 아기 나무야, 아프지 마. 이제 살 것 같아. 난 그런 줄도 모르고. 미안해. 괜찮아. 이리 와. 자. 정말 시원하다. 어떡하지? 나무는 꼼짝도 못하니까 비를 몽땅 맞겠네. 발도 다 젖었겠다. 옳지? 아기 두더지는 우두커니 서 있기만 하는 나무가 불쌍했나 봐요. 발이 젖을까 봐 뿌리마다 신발을 신기기 시작했답니다. 나무야, 이제 발 차갑지 않지? 목이 말라. 물. 나무야, 정신 차려. 뿌리가 막혀서 물을 빨아먹을 수가 없어. 신발 좀 벗겨줘. 어서. 에? 신발을 벗기라고? 어서. 알았어. 자, 조금만 참어. 두더지는 얼른 나무에 신발을 벗겼어요. 이제 배부르다. 응? 뭐야? 그럼 물을 마시는 거야? 그래. 우리는 뿌리로 물을 빨아먹거든. 맛있다. 그런 줄도 모르고 배고팠겠다. 미안해. 괜찮아, 두더지야. 네 마음 다 알아. 그 후 두더지랑 아기나무는 오래오래 사이좋게 지냈대요.